హాయ్. హలో ఫ్రెండ్స్. ఎలా ఉన్నారు అందరూ? బాగున్నారా? నేనైతే చాలా బాగున్నాను. సో, మీ అందరూ కూడా బాగుండాలని మనస్ఫూర్తిగా కోరుకుంటున్నానండి. ఏంటి మార్నింగే స్వాతి ఇలా మేడ పైన అంతా చూపిస్తుందని అనుకుంటున్నారా? ఏంటి అంటే దీనికొక రీజన్ అయితే ఉందనమాట. సో, ఆ రీజన్ ఏంటి అనేదైతే మీకు చెప్తాను. ఫస్ట్ ఆఫ్ ఆల్ మార్నింగే అట్మాస్ఫియర్ ఎలా ఉంది అనేది నాకైతే కామెంట్ సెక్షన్‌లో కామెంట్ చేయండి. చూస్తున్నారు కదా! మా విలేజ్ అట్మాస్ఫియర్ అయితే చాలా నేచురల్‌గా ఉంటదనమాట. చాలా బావుంటది. సో, ఇక్కడ మా ఆయనొచ్చేసి ఏం చేస్తున్నారంటే, ఇక్కడ మాకు రైల్వే ట్రాక్ కదా! మీకు ఆల్రెడీ తెలుసు. నా ప్రీవియస్ వీడియోస్‌లో కూడా మీరు ఆల్రెడీ చూసే ఉంటారు. సో, మా ఇంటికి ట్రాక్‌కి ఎంతో దూరం అయితే ఉండదనమాట. మధ్యలో చిన్న గ్యాప్ ఉంటది అంతే. ఒక రోడ్డు ఉంటదనమాట. సో, అదే గ్యాపు. ఇక్కడేంటంటే రైల్వే లైన్ పవర్ ఉంటది కదా! పవర్ సప్లై వైర్స్ ఉంటాయి కదా! హై వోల్టేజ్ వైర్స్ అవన్నీ కూడా. సో, ఆ వైర్స్ ఏంటి అంటే మా ఇంటి పైనుంచే ఉంటాయన్నమాట. మాకు మొక్కలు అరటి మొక్కలైతే మేము పక్కన వేసుకున్నాము ఇంటి వెనకాతల. అవేంటంటే బాగా హైట్ ఎదిగేసాయండి. అవి ఆ వైర్‌లకి టచ్ అవుతున్నాయన్నమాట. సో, అవి టచ్ అవ్వడం వల్ల ఏమవుతుంది అంటే కరెంట్ అనేది లాక్కుంటున్నాయన్నమాట. సో, ఆ వైర్ చూస్తున్నారు కదా! అరిటాకులనేవి ఎలా మాడిపోతున్నాయి. వైర్లకి టచ్ అయ్యి అలా మాడిపోతున్నాయన్నమాట. సో, అవి మనం ఆకులు కోసినప్పుడు కూడా మనకి ఆ షాక్ అనేది తగులుతది గదా! అందుకని చెప్పేసి మా హస్బెండ్ ఈ విధంగా ఆకులన్నిటిని కూడా కొంచెం మొన్నైతే టచ్ అయ్యి ఉండేవండి. ఇప్పుడు అవి అలా కాలిపోయి కింద వరకు వచ్చేసాయి కాబట్టి ఇప్పట్లోనే కోసేయాలని మా హస్బెండ్‌కి చెప్తే తనొచ్చేసి ఈ విధంగా సెట్ చేసి కర్రకు అలా కట్టి ఏదో ఐరన్ రాడ్ అనుకుంటా అది. దానికి ఆ విధంగా కట్టి టచ్ అవ్వలేదు కాబట్టి అలా చేస్తున్నారు. టచ్ అయినట్టయితే తప్పకుండా కరెంట్ అయితే సప్లై అయిపోతుందనమాట. సో, ఈ పనైతే మార్నింగే చేస్తున్నాము. సో, అది కంప్లీట్ అయిపోయిన తర్వాత ఏంటి అంటే, ఇక్కడ నేను టిఫిన్ అయితే రెడీ చేస్తున్నానండి. సో, చపాతీ అయితే చేద్దాం అనుకుంటున్నాను. సో, చపాతీకి పిండయితే కలుపుదామని నేను తీస్తున్నాననమాట. సో, అసలు ఫస్ట్ నేను ఎందుకంటే మార్నింగే అది మీకు చూపించాను. నిన్న మా ఇంటి దగ్గర అమ్మాయి ఒకరు అరిటాకు కావాలని చెప్పి కోసుకోవడానికని పైకెళ్తే తనకి చిన్న షాక్ అనేది తగిలిందనమాట. సో, యాక్చువల్లీ లక్కీగా ఏంటంటే తను చెప్పులు వేసుకొనుంది. నెక్స్ట్ కర్ర పట్టుకొనుందనమాట. అదొక ప్లస్ పాయింట్ అనమాట తనకి. సో, వెంటనే చిన్నది లాగిన వెంటనే తీసేసిందనమాట. అది ఆకు టచ్ అవ్వకుండా కొంచెం దూరంగా ఉంది కాబట్టి అలా. లేదంటే చాలా పవర్ అనేది ఎక్కువగా తగిలేసును. సో, అలా తగలటం వల్ల పిల్లలొకటి వెళ్తున్నారు. నాకు భయమేసిందనమాట. అందుకని చెప్పేసి మార్నింగే చేయించేశాను ఆ పని. ఇక్కడేంటంటే నేను చపాతీ పిండి కూడా కలిపేసుకున్నానండి. సో, చపాతీ పిండి కలిపేసుకొని చపాతీ అయితే చేద్దామని ఇంకా రెడీ చేద్దామని ఇంకా పిల్లలు ఆకలి అంటున్నారు అప్పటికే. సో, ఒక పావుగంట నేను ఆ విధంగా కలిపేసుకొని మూత అయితే పెట్టేసాను. సో, పావుగంట తర్వాత మళ్ళీ తీసి అవి మరి పాముకోవాలి కదా చపాతీలకి. చపాతీ చేసేద్దామని కొంచెం పిండయితే సెపరేట్‌గా తీస్తున్నాననమాట. మనకి చపాతీ రౌండ్‌గా వస్తది. పిండి వేసి మనం తిప్పుతూ చపాతీ పాముతూ అలా పామినట్టయితే మనకి చపాతీ అనేది రౌండ్‌గా వస్తదనమాట. ఫస్ట్ నేను వాటిని పిండి ఉంటది కదా! ముద్ద దాన్ని రౌండ్‌గా బాల్స్‌లా చుట్టేసుకొని అప్పుడు నేను చపాతీలయితే చేస్తాననమాట. అలా అయితే మనకి రౌండ్‌గా వస్తాయన్నమాట. సో, అందుకని చెప్పేసి అవన్నిటిని కూడా నేను ఆ విధంగా చేస్తున్నాను.
సో, ఫైనల్లీ ఒక్కొక్కటి నేను పామేసుకుంటూ ఈ విధంగా అయితే కాల్చేసి పిల్లలకైతే ఇస్తున్నాననమాట. సో, వేడివేడిగా తింటే బావుంటాయి కదా చపాతీ. ఒకవేళ చల్లారినట్టయితే గట్టిగా ఉంటాయన్నమాట. ఇంకా నమలలేము. కాబట్టి వేడివేడిగా కూర్చోబెట్టేసి వాళ్ళకి ఎవరికి వాళ్ళకైతే వేసేసి ఇచ్చేస్తున్నాననమాట. సో, చపాతీ చేసి చాలా రోజులైంది. ఎక్కువగా ఇంట్లో టిఫిన్ ఇడ్లీ అని, ఉప్మా అని, దోస అని తప్ప చపాతీలు అయితే చేసి చాలా రోజులయిందనమాట. సో, అందుకని వాళ్ళు చపాతీ, చపాతీ అంటున్నారు. అందుకని వాళ్ళ కోసం ఈరోజైతే నేను టిఫిన్ ప్రిపరేషన్ అనేది చపాతీ చేసేసాననమాట. సో, మధ్యలో మా హస్బెండ్ వచ్చి ఏం చేస్తున్నారంటే, చపాతీతో కాంబినేషన్ బంగాళదుంప కర్రీ బావుంటది అని చెప్పేసి ఆల్రెడీ నేను చేసిన కర్రీ ఉంటే దాన్ని మళ్ళీ హీట్ చేస్తున్నారనమాట. సో, అతనికి అన్నీ కూడా కొంచెం స్పైసీగా ఉండాలి. స్పైసీ ఫుడ్ ఉండాలనమాట. అందుకని మళ్ళీ నేను ఆల్రెడీ చేసిన కర్రీలో మళ్ళీ కొంచెం ఆయిల్, కారం ఇవన్నీ వేసి మళ్ళీ అతను చేస్తున్నారనమాట. సో, అది అక్కడ మనం చేసిన దాంతో అయితే ఎప్పుడు కూడా అడ్జస్ట్ అవ్వరు. మళ్ళీ అతని ప్రిపరేషన్ అనేది మళ్ళీ సెపరేట్‌గా ఉంటదనమాట. సో, అక్కడ అతను, నేను కూడా కలిపి ఈ ప్రిపరేషన్ అనేది స్టార్ట్ చేసేస్తున్నాము. చపాతీ చేయడం అయితే కంప్లీట్ అయిపోయిందండి. పిల్లలకి పెట్టేసాను. మా హస్బెండ్‌కి కూడా పెట్టేసాను. సో, ఇప్పుడైతే నాకు రెడీ చేసేసుకున్నాననమాట. ఇప్పుడు నేను తినాలి. సో, నేనేంటంటే నాకు ఇంకా ఆ కర్రీ అయితే నాకు నచ్చలేదండి. నేనైతే ఎక్కువగా పచ్చళ్ళైతే ఇష్టపడతాననమాట. టమాటో పచ్చడి, నెక్స్ట్ ఏంటంటే గోంగూర పచ్చడి, ఎప్పుడు ఇంట్లో ఏదో ఒక పచ్చడైతే కన్ఫర్మ్‌గా ఉంటది. సో, నాకు పచ్చళ్ళంటే ఇష్టమని చెప్పేసి మా హస్బెండ్ అయిపోగానే ముందుగానే తెచ్చి పెడతారనమాట. సో, నేను కొంచెం గోంగూర పచ్చడి, కొంచెం టమాటో పచ్చడి వేసుకొని ఇంకా టిఫిన్ అయితే లాగించేద్దామని చెప్పేసి నేను వేసేసుకున్నాను. సో, పిల్లలు కూడా టీవీ చూస్తూ వాళ్ళ బ్రేక్‌ఫాస్ట్ అనేది కంప్లీట్ చేస్తున్నారు. సో, నేను కొంతసేపు రిలాక్స్ అయ్యి అప్పుడు నేను కూడా టీవీ చూసుకుంటూ నా టిఫిన్ అయితే నేను చేస్తాననమాట. సో, టిఫిన్ కంప్లీట్ అయిపోయిన వెంటనే ఏంటి అంటే లంచ్ ప్రిపరేషన్ అనేది చేయాలి. సో, ఈలోపు ఏంటి అంటే కొంచెం వేరొక పనుంది. మీరు ముందు ముందు చూస్తూ ఉంటారు. వీడియోనైతే స్కిప్ చేయకండి. సో, స్టార్టింగ్ నుంచి ఎండింగ్ వరకు చూడడానికైతే ట్రై చేయండి. నా టిఫిన్ అయితే కంప్లీట్ అయిపోయింది. సో, ఇక్కడ ఏంటంటే బయటికి వంట చేద్దామని బయటకొచ్చేటప్పటికి ఏంటి అంటే పిల్లలు, "అమ్మ నారింజకాయలున్నాయి, చట్నీ ముగ్గిపోయి ఉన్నాయమ్మా, అవి కలర్ భలే కనిపిస్తున్నవి" అని చెప్పేసి అన్నారు. సో, వాళ్ళు అంటున్నారు కదా! నేను నమ్మలేదు. కానీ ఎందుకన్నా మంచిదని ఒకసారి వెళ్లి చూసాను. చూస్తే నిజంగా చెట్లో దగ్గర ఒక 10 కాయల వరకు కూడా ముగ్గిపోయి ఉన్నాయండి. సో, ఇది మా చెట్టేననమాట. సో, అందుకని చెప్పేసి బ్రేక్‌ఫాస్ట్ కంప్లీట్ అయిపోయిన వెంటనే ఇవి కోద్దామని చెప్పేసి ఇక్కడికైతే నేనొచ్చేసాను. అక్కడ పడిందా? అది అక్కడ ఉంటుంది. భలే ముగ్గాయి.
ఫోన్ తెచ్చి డాడీ, ఫోన్ వస్తుంది. లేదు ఇంకా. హాయ్ ఫ్రెండ్స్, ఇప్పుడు టైం వచ్చేసి 1 అయిందండి. అంటే లంచ్ టైం అనమాట. సో లంచ్ అయితే చేసేయాలి. మా హస్బెండ్ ఏంటి అంటే ఆటో చిన్న రిపేర్ అయితే అది పక్కకు పెట్టుకెళ్ళి అక్కడ రిపేర్ చేస్తున్నారు అనమాట. సో ఇంకా తినడం అనేది కొంచెం లేట్ అయింది. పిల్లలకైతే ఫస్ట్ పెట్టేస్తాను. సో పిల్లలు తినేసిన తర్వాత నేను అయితే తింటామన్నమాట. సో ఇలా మాట్లాడైతే చాలా గ్యాప్ వచ్చేసింది కదండి. సో చాలా గ్యాప్ వస్తుంది, మ్యాక్సిమం 1 మంత్, ఆఫ్టర్ 1 మంత్ అయిపోయింది అనమాట. సో మీతో ఈ విధంగా మాట్లాడైతే సో నాకే చెప్పాను కదండి, అసలు నా ఇది ఏంటి అంటే మెయిన్ యూట్యూబ్ అనేది స్టాప్ చేసే ఇదే లేదు అని నేను చెప్పాను కదా. సో నాకు కుదరకపోవటం వల్ల వీడియోస్ పెట్టడం కుదరట్లేదు అన్నమాట. సో మీ అందరూ అర్థం చేసుకుంటారని అనుకుంటున్నాను. సో ప్రతి వీడియో ఫాలో అవుతారని మనస్ఫూర్తిగా కోరుకుంటున్నాను. వీడియోస్ పెట్టడానికి మెయిన్ అసలు నాకు ఖాళీ ఉండకపోవడానికి కారణం ఏంటి అంటే మనకి ఈ సంక్రాంతి టైం కదా. సో ఇంట్లో క్లీనింగ్ అని, స్కూల్కి వెళ్ళడం అని, ఇంకా ఇదంతా కూడా నాకు డబల్ ప్రాసెస్ అయిపోతుంది పని అంతా కూడా. సో ఏదైనా నేనే చేసుకోవాలి కాబట్టి నాకు ఇంకా వీడియోస్ తీయడానికి నాకు అంత ఖాళీ ఉండట్లేదు అన్నమాట. సో పక్కన వీళ్ళ డిస్టర్బెన్స్ మరీ ఎక్కువగా ఉంటుంది. వీళ్ళు ఒకసారి చూడండి, వాళ్ళు ఏం చేస్తున్నారో పిచ్చి తెప్పేస్తున్నారు నిజంగా. ఎలా ఆడుతున్నారో ఒకసారి మీకు చూపిస్తాను, మీరు కూడా చూడండి. నువ్వు పడుకోవాలి. చూసారు కదా వాళ్ళు ఏ విధంగా రచ్చ చేస్తున్నారో. ఇదే ప్రాసెస్ అనమాట. అసలు నాకు వీడియోస్ చేయడానికైనా, వాయిస్ ఓవర్ ఇవ్వడానికైనా అసలు అవ్వట్లేదు అనమాట. వీళ్ళ డిస్టర్బెన్స్ నన్ను పూర్తిగా డల్ చేసేస్తుంది అనమాట. సో ఏదో రకంగా వీడియోస్ అయితే నేను స్టాప్ చేసే ప్రసక్తే లేదు. ఏదోలా అయితే పెడతాను కంపల్సరీ. సాహి సరిగా ఉండండి. ఈ వీడియోని కూడా ఏదోలా డిస్టర్బ్ చేయడానికి ట్రై చేస్తున్నారు. సో నేనైతే డిస్టర్బ్ అవ్వను అనమాట. ఈరోజు వీడియో డెఫినెట్గా పెడతాను. సో ఆఫ్టర్ లంచ్ తర్వాత ఏంటి అనేది మళ్ళీ మీతో మాట్లాడతాను. మళ్ళీ ఏంటన్నది మీకు మార్నింగ్ టు ఈవినింగ్ వరకు వ్లాగ్ అనేది డెఫినెట్గా నేను మీతో షేర్ చేసుకుంటాను. ఓకే ఫ్రెండ్స్, లాస్ట్ వరకు అయితే చూడండి, స్కిప్ చేయకండి. ఓకే బాయ్. సో ఫైనల్లీ ఏంటంటే మాకు లంచ్ కూడా కంప్లీట్ అయిపోయిందండి. 1:30 అయింది మా లంచ్ కంప్లీట్ అయ్యేటప్పటికి. సో లంచ్ కంప్లీట్ అయిపోయిన తర్వాత పిల్లల్ని అయితే పడుకోబెట్టాలన్నమాట. సో వాళ్ళని పడుకోబెడితేనే నా పని అనేది అవుతుంది. సో అందుకని ఎక్కడ కూర్చొని తిన్నా కూడా వాళ్ళు కంగాలు చేసేస్తారండి. 10 సార్లు తుడుచుకోవాలన్నమాట. ఇంకా అలా తుడుస్తూనే ఉండాలి. కాబట్టి వాళ్ళని అలా పక్కన కూర్చోబెట్టి నేను కూర్చున్నా కానీ నేనైతే నా క్లీనింగ్ అనేది చేసుకున్నాను. సో అంతా కంప్లీట్ అయిపోయిన తర్వాత ఇంకా వాళ్ళు గెంతుకుంటున్నారు, నేనైతే నా పని చేసేస్తున్నాను. సో వెంటనే నేను సామాన్లు క్లీన్ చేసుకుంటానండి. మూడ్ బాగుంటే పర్లేదు, క్లీనింగ్ అనేది అయిపోద్ది. లేదు అంటే అవి నా కోసం అలా వెయిట్ చేస్తాయి అన్నమాట. సో నన్ను తోము అనేంత వరకు కూడా అలానే వెయిట్ చేస్తూ ఉంటాయి. సో మన బ్లాగ్ అవుతుంది కదా, ఇది షేర్ చేయాలి కాబట్టి తొందరగా నా పనులు అనేవి షేర్ చేసేసుకుంటున్నాను అనమాట. అదే ఫాస్ట్గా చేసేసుకుంటున్నాను. హాయ్ ఫ్రెండ్స్, ఇప్పుడు టైం వచ్చేసి 3:30 అవుతుందన్నమాట. సో లంచ్ అయిపోయిన తర్వాత పిల్లల్ని పడుకోబెట్టేసి నేను కూడా అలా పడుకుని పోయాను. సో అనుకోలేదు, అసలు నిద్ర పట్టేసింది అనమాట. వాళ్ళని పడుకోబెట్టి నా వర్క్ నేను చేసుకుందాం అనుకున్నాను. కానీ ఇంకా వాళ్ళతో పాటుగా నేను కూడా పడుకుని పోయాను అనమాట. సో వాళ్ళైతే పడుకున్నారు. సో ఇప్పుడు నా పని అయితే నేను చేసుకుంటాను. ఒకసారి మీకు చూపిస్తాను. వాళ్ళని గోల చేసేసారనమాట ఇప్పటి వరకు కూడా.
చూడండి గోల చేసేసి ఎంత పీస్‌ఫుల్‌గా పడుకున్నారో. అసలు చలేస్తుందని చెప్పినా కూడా వినకుండా ఏసీ ఆన్ చేయమని బుర్ర తినేసారనమాట. వాళ్ళ కోసం భరించలేక పడుకునేంత వరకు ఆన్ చేసి, పడుకుని పోయిన తర్వాత ఆఫ్ చేసేసాననమాట. సో, ఇప్పుడైతే నా పనైతే నేను కంప్లీట్ చేసుకోవాలి ఇప్పుడు. ఇంకో విషయం ఏంటంటే మీకు ఒక దాని గురించి అయితే నేను చెప్పడం మర్చిపోయానండి. ఏంటి అంటే నేను ఆన్‌లైన్‌లో కిచెన్‌కి సంబంధించి ఆహ్, ఇక్కడ కిచెన్ కౌంటర్‌కి సంబంధించి ఒక వాల్‌పేపర్ అనేది నేను స్టిక్కర్ అనమాట ఆర్డర్ చేశాను ఆన్‌లైన్‌లో. సో, అదేంటి అంటే మనకి బ్లాక్ కలర్ గ్రానైట్ అయితే ఉండేదండి అక్కడ. సో, అది ఉండడం వల్ల ఏంటంటే ఒక ఏ వాటర్ పడినా లేదంటే మనం ఆహ్, లెమన్ అది కట్ చేసేటప్పుడు అదేదైనా చిన్న చుక్కలేమన్నా పడినా కూడా అదంతా మచ్చగా చాలా చండాలంగా అయితే ఉండేదనమాట. మచ్చలుగా. సో, ఇప్పుడేంటంటే నేను ఓన్లీ ఆ ప్రాసెస్ గురించని చెప్పేసి కొంచెం ఇబ్బందిగా ఉంటుంది. ఎప్పుడు పడితే అప్పుడు క్లీన్ చేయలేం కదా! సో, ఇంటి దగ్గర ఒకటే ఉండట్లేదు. స్కూలుకొకటి వెళ్ళిపోతున్నాం కాబట్టి నాకు కొంచెం ఇబ్బందిగా ఉండేది. అందుకని నేనిదైతే ఆర్డర్ చేశాననమాట. చూడటానికైతే చాలా బావుంది. దాని రివ్యూస్ కూడా నేను చూసాను ఫ్లిప్‌కార్ట్‌లో. నాకు రేటింగ్ కూడా నచ్చింది కాబట్టి నేను ఆర్డర్ చేశానండి. సో, ఇది మాకు మరి ఇలా స్టిక్ చేయడం మరి రాలేదో తెలీదు. లేదంటే క్వాలిటీయే తెలీదు. సో, కొంచెం బ్యాడ్ అనిపించిందనమాట. అనుకున్న దానికన్నా కొంచెం డిసప్పాయింట్ అయ్యామనమాట. సో, ఏంటి అంటే ఇప్పుడది మీకు చూపిస్తాను ఒకసారి చూడండి. మీరు కూడా ఎలా ఉంది అనేది నాకైతే కామెంట్ సెక్షన్‌లో కామెంట్ చేయండి. ఇదేననమాట ఫ్రెండ్స్. ఏంటంటే, అప్పుడు ఎలా ఉండేదంటే, బ్లాక్ కలర్ గ్రానైట్ అయితే ఉండేదనమాట. సో, ఇక్కడ ఏంటంటే, ఆహ్, ఏదైనా వాటర్ మనం ఇక్కడ బిందెలోంచి తీసేటప్పుడు ఏమన్నా వాటర్ పడినా చేసినా ఇక్కడ మచ్చలుగా ఉండి, కొంచెం చూడటానికి కూడా బాగుండేది కాదనమాట. సో, అందుకని చెప్పేసి నేనిది ఆన్‌లైన్‌లో చూసానండి. ఫ్లిప్‌కార్ట్‌లో చూసాననమాట. చూసి ఇదైతే నేను ఆర్డర్ చేశాను. సో, చాలా బావుందండి. చాలా బావుంది. నీట్‌గా లుక్ అయితే చాలా నీట్‌గా అనిపిస్తుంది. చూస్తున్నారు కదా! సో, బ్లాక్ కలర్ గ్రానైట్ ఉన్నదానికి మనం ఈ స్టిక్కర్ అంటించిన తర్వాత కూడా లుక్ అనేది చాలా బావుంది. నాకైతే నచ్చింది. కానీ ఇక్కడ ఒక డిసప్పాయింట్ అయిన విషయం ఏంటి అంటే, ఇది కరెక్ట్‌గా స్టిక్ చేయడం మరి మాకు రాలేదో తెలీదు. లేదంటే గమ్ అనేది క్వాలిటీ అనేది కొంచెం బ్యాడ్‌గా ఉందో కూడా తెలీదనమాట. ఏంటంటే పెట్టిన తర్వాత చూడండి ఇక్కడ అస్సలు కరెక్ట్‌గా స్టిక్ అవ్వట్లేదనమాట ఇది. అంటించిన వెంటనే ఈ విధంగా ఊడిపోతుందనమాట. సో, ఇక్కడ పైన మొత్తం బానే అయిపోయింది. కానీ ఇక్కడికొచ్చేటప్పటికి సరిగా ఇది అంటుకోవట్లేదనమాట. ఇది ట్రై చేశాము. కానీ ఇంకిది ఇలానే ఉంది. సో, గమ్ కూడా ఆరిపోయిందనమాట. అందువల్ల ఇది ఇంకిలా అయిపోయింది. సో, ఫెవికాల్ ఏదన్నా తెచ్చి అయితే మేము సెట్ చేసుకోవాలి. అప్పుడైతే బానే అంటుకుంటదండి. కొంచెం ఫెవికాల్ పెట్టేస్తే పర్వాలేదు బానే ఉండొచ్చు మేబీ. కాకపోతే లుక్ వైస్‌గా చూసుకున్నట్టయితే మాత్రం మంచిగా ఉందనమాట. చాలా బావుంది. సో, వీటిలో కూడా క్వాలిటీస్ ఉండొచ్చు మాక్సిమం. ఒక రోల్ వచ్చేసి 200 పడిందనమాట. సో, నేనైతే బానే ఉంటది. దాని యొక్క రివ్యూస్, రియల్ పిక్స్, రియల్ ఇమేజెస్ ఇవన్నీ కూడా చూసి నేను ఆర్డర్ చేశాను. రేటింగ్ కూడా బానే ఉంది కాబట్టని నేను ఆర్డర్ చేశాననమాట. సో, ఫైనల్లీ బానే ఉంది. నాకు బానే నచ్చింది. చూసారు కదా ఫ్రెండ్స్! ఒకవేళ మీకు కూడా నచ్చినట్టయితే ఒకసారి మీరు కూడా ఆన్‌లైన్‌లో వెళ్ళి ఒకసారి ఫ్లిప్‌కార్ట్‌లో చెక్ చేయండి. ఒకవేళ నచ్చినట్టయితే మీరు కూడా ఆర్డర్ చేయండి. కొంచెం ఒక స్టిక్కర్ అయితే సరిపోకపోవచ్చు. ఒక రోల్ అయితే సరిపోదనమాట. సో, 2 ఇలా ఆర్డర్ పెట్టుకుంటే సరిపోవచ్చు మాక్సిమం. నేను కూడా 2 అయితే ఆర్డర్ చేద్దాం అనుకున్నాను. ఫస్ట్ క్వాలిటీ ఎలా ఉంటదో ఏంటో చూసి నెక్స్ట్ వేరొకటి ఆర్డర్ చేద్దామని చెప్పేసి ఒకటే ఆర్డర్ చేశాననమాట. సో, నాకైతే కొంచెం బ్యాడ్ అనిపిస్తుంది. నాకు అదే అలానే ఉండొచ్చో తెలీదు. లేదంటే ఇంకేంటో మేము చేసిన మిస్టేకో తెలీదు. అదే అలా ఉందో తెలీదనమాట. సో, ఫైనల్లీ ఏదోలా తీసుకున్న తర్వాత వేస్ట్ అయితే చేయకూడదు కాబట్టి దాన్నైతే ఏదోలా అలా స్టిక్ చేసేసామనమాట. సో, లుక్ వైస్ చూస్తే చాలా బావుంది. బట్ సరిగా అంటుకోలేదనమాట. అంతే ఇంకేం ప్రాబ్లమ్ లేదు. సో, ఇప్పుడు నా వర్క్ వచ్చేసి ఏంటంటే 3:30 అవుతుంది ఇప్పుడు టైము. సో, ఇంటి బ్యాక్ సైడ్ ఏంటంటే ఇక్కడ మొత్తం ఎలా
ఇది బ్యాక్ సైడ్ అనమాట. ఇక్కడేంటంటే పిల్లలు ఏం చేస్తారంటే ఏమైనా తిన్న స్వీట్స్ అయినా, కుర్కురే ప్యాకెట్స్ అయినా, బిస్కెట్ ప్యాకెట్స్ అయినా తినేసి ఈ బ్యాక్ సైడ్‌కి పడేసేయడం వాళ్ళకి అలవాటనమాట. సో, ఇప్పుడు ఇదంతా క్లీన్ చేద్దాం అనుకుంటున్నాను. మొత్తం సంక్రాంతి క్లీనింగ్‌కి సంబంధించి మొత్తం అయితే అయిపోయింది. ఇంకా బయట కొంచెం క్లీనింగ్ అనేది ఉంది. సో, ఇది క్లీన్ చేసేసిన తర్వాత ఆ పనైతే చేద్దామని అనుకుంటున్నాను. ఇప్పుడు ఏం చేస్తానంటే నేను ఈ బ్యాక్ సైడ్‌కొచ్చేసి ఇదంతా కూడా తుడిచేసి ఒక దగ్గరకి అక్కడ నేనైతే కొంచెం అవతల సైడ్ పడేసేయడం గానీ, లేదంటే అక్కడ అగ్గి పెట్టడం గానీ ఏదోటైతే చేస్తాననమాట. కాల్చేయడం గానీ ఏదోటి చేస్తాను. సో, ఇదైతే ఇప్పుడు నేను క్లీన్ చేయాలి. నెక్స్ట్ ఏంటి అనేది వీడియో వెళ్తూ ఉంటుంది. మీరు కూడా చూసేయండి. ఈ ప్లేస్ వచ్చేసి మా ఇంటి బ్యాక్ సైడ్ అండి. సో, ఇంటి వెనకాతల అనమాట. ఆ పక్కనున్న ఆ గోడ ఉంది కదా! అదేంటంటే రైల్వే వాళ్ళ ఫినిషింగ్ అండి. రైల్వే వాళ్ళది. ఇంకా ఆ బ్యాక్ సైడ్ అంతా కూడా రైల్వే వాళ్ళ ప్లేస్ అది. సో, ఇటు సైడ్ ఇదంతా కూడా మాదనమాట. సో, ఇక్కడ ఏంటంటే పిల్లలు కంగాలు కంగాలు చేసేస్తారు. ఏం తీసుకొచ్చినా కూడా ఇక్కడే పడేసేస్తుంటారు తినేసి. కాబట్టి ఇది మామూలు టైంలో ఎలానో చేయడానికి కుదరదు. ఇలా ఇంటి దగ్గర ఉన్నప్పుడు ఖాళీగా ఉన్నప్పుడైనా క్లీన్ చేసేసుకుంటే మనకి కొంచెం నీట్‌గా ఉంటది కదా! దోమలవి కూడా తగ్గుతాయి. ఇలా ఎక్కడికక్కడ చెత్త ఉండడం వల్ల దోమలు కూడా చాలా పెరిగిపోతున్నాయి. సో, ఇది కొంచెం కాల్చేసామనుకోండి ఆ పొగకి కొంచెం దోమలు కూడా పోతాయన్నమాట. అందుకని ఇవన్నిటిని కూడా నేను ఇలా తుడిచేస్తున్నాను. తుడిచేసి అగ్గైతే పెట్టేద్దామని చెప్పేసి ఇలా 2 పోగులుగా అయితే పెట్టేసాననమాట. ఇక్కడేంటంటే మా మొక్కలకి కొంచెం కనకాంబరాలయితే ఉన్నాయన్నమాట. ఈ కనకాంబరాలయితే తెంపుతున్నాను. సో, ఇంకొంచెం బ్యాలెన్స్ ఉన్నాయి. ఈ పని అయిపోయిన తర్వాత ఇప్పటికి ఆ పువ్వులయితే తెంపాను. సో, ఇంకొక 2 మొక్కలకైతే పువ్వులున్నాయి. సో, అవి కూడా తెంపేసినట్టయితే అప్పుడు అవి మాల కట్టాలన్నమాట. ఇదే అండి ఇవాల్టి వ్లాగ్ అయితే. నచ్చితే మాత్రం డెఫినెట్‌గా లైక్ చేయండి. చూసారు కదా ఫ్రెండ్స్, నా మార్నింగ్ రొటీన్ అనేది మార్నింగ్ నుంచి ఈవినింగ్ వరకు ఏ విధంగా ఉంటుంది అనేది. సో, ఎవ్రీడే ఈ విధంగా అయితే ఉండదు. సో, ప్రతి మార్నింగ్ అనేది పనులు అనేవి ఒకేలా ఉండవు కదా! ఒక్కొక్కసారి ఒక్కొక్క పని అయితే ఉంటుంది. సో, ఈ పనులు అనేవి మనకి ఇప్పుడు ఉన్న టైంలో చేసుకోవాల్సిన పనులు సంక్రాంతి కాబట్టి, ఇప్పుడు చేయాల్సిన క్లీనింగ్ కాబట్టి ఈ రొటీన్ అనేది ఈ విధంగా ఉందన్నమాట. సో, ఇంకా షేర్ చేయాలి మీతో. ఇంకా చాలా వ్లాగ్స్ అయితే ఉన్నాయి. సో, ఆ వ్లాగ్స్ అన్నీ కూడా మీతో షేర్ చేసుకుంటాను. ఈ వ్లాగ్ మీకు చాలా న్యాచురల్‌గా అనిపించిందనే అనుకుంటున్నాను. ఎందుకంటే మన మన ఇంట్లో మన పక్కింటి వాళ్ళు ఏ విధంగా ఉంటాం, ఏంటి అనేది క్లియర్ కట్‌గా మీకైతే నేను ఈ వ్లాగ్‌లో షేర్ చేస్తున్నాననమాట. ఈ వ్లాగ్ అనే కాదు, నా వ్లాగ్స్ ప్రతివి కూడా చాలా నేచురల్‌గా ఉంటాయన్నమాట. విలేజ్ అట్మాస్ఫియర్ అంతా కూడా నా వ్లాగ్స్‌లో ఉంటాయి. సో, నా వ్లాగ్స్ గనుక మీకు నచ్చినట్టయితే తప్పకుండా నా వీడియోకి ఒక లైక్ చేయండి. అలానే మన ఛానల్‌ని సబ్స్క్రైబ్ చేసుకోండి. ఇటువంటి వీడియోస్ మీరు చూడాలి అని అనుకున్నట్టయితే నా ఛానల్‌ని అయితే సబ్స్క్రైబ్ చేసుకోండి.
సో ఇంకా ఒక మంచి మంచి ఎంటర్టైన్మెంట్తో మంచి మంచి వ్లాగ్స్తో మీరు డిసప్పాయింట్ అవ్వకుండా నేనైతే వ్లాగ్స్ అనేవి షేర్ చేస్తూ ఉంటాను. సో నా వీడియోస్ కనుక మీకు నచ్చినట్టయితే తప్పకుండా నా ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి. నెక్స్ట్ ఏంటి అంటే లైక్ చేయడం మాత్రం అస్సలు మర్చిపోకండి. నెక్స్ట్ షేర్ కూడా చేయండి, కామెంట్ కూడా చేయండి. సో థ్యాంక్స్ ఫర్ వాచింగ్ ఫ్రెండ్స్. టేక్ కేర్, బాయ్.